హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు ఈ క్లాస్కి అందరికీ కూడా శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు మనము శ్రీరామ నవమి సందర్భంగా రామాయణం నిన్న శ్రీరాముడి యొక్క దివ్య చరిత్ర పరిచయం గురించి చూస్తున్నాము. సో ఈరోజు ఆ రామాయణంలోని ఒక భాగం కాండమైనటువంటి బాలకాండము అనేటువంటి అంశాన్ని ఈరోజు మనము చూడబోయేటువంటి అంశము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీరామ రామ రామేతి శ్రీరామ రామేతి రమే రామే మనోరమే రమే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరాననే. హరే కృష్ణ. సో ఈరోజు మనము చూడబోతున్నటువంటి బాలకాండము రామాయణంలో ఉన్నటువంటి ఒక అంశం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదార్థం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనకి భారతదేశ సాంప్రదాయాలలో ప్రాచీన భారతం నుండి మనకి ఈ జనాలలో అతి ముఖ్యంగా ఉండేటువంటి అంశము శ్రీమద్ రామాయణము, అలాగే శ్రీరామ నవమి. సో ఈ అంశాలను మనము చూస్తూ ఉన్నటువంటి ఈ క్రమంలో
సో నిన్న శ్రీరామచంద్రుని గురించినటువంటి పరిచయం, దివ్య చరిత పరిచయం గురించి చూసాము. ఈరోజు మనము రామాయణంలోని మొదటి భాగమైనటువంటి బాలకాండం గురించి మనము శ్రవణం చేయబోతూ ఉన్నటువంటిది. ఇది కూడా గురు పరంపరలో ఉన్నటువంటి, ఇస్కాన్ పరంపరలో ఉన్నటువంటి వారు రచించినటువంటి, అంటే వివరణ వాల్మీకి రామాయణానికి ఇచ్చినటువంటి అంశాలను మనము చూడబోతూ ఉన్నటువంటిది. సో ఈ పవిత్రమైనటువంటి ఇతిహాసం ఏదైతే ఉందో దీన్ని మనకెందుకంటే భరత భూమిలో విఖ్యాతిగాంచినటువంటి పురాణ త్రయంగా ఉన్నటువంటివి రామాయణము, భారతము మరియు భాగవతం. సో ఇది మరి ఆది కావ్యంగాను, దీనిని ఈ పవిత్రమైనటువంటి ఇతిహాసాన్ని రచించినటువంటి మహర్షి వాల్మీకిని ఆది కవిగాను చెప్పబడేటువంటిది. సో శోకంలో భక్తి ఉద్భవించినటువంటి కారణంగానే భక్తి భావనలను వివరించేటువంటి వాటిని మనము శ్లోకాలుగా చెప్పుకుంటాం. సో మరి ఈ రామాయణంలోని ఈ బాలకాండం అంటే కేవలము బాల్య కథ మాత్రమే కాదు. ఆ భగవంతుడు నిన్న మనం చెప్పుకున్నట్లుగా శ్రీరామచంద్రుడు మరి ఆ పుక్కిటి పురాణాలలో ఉన్నటువంటి ఒక కల్పితమైనటువంటి వ్యక్తి కాదు. ఆయన అసంఖ్యాకమైనటువంటి అలౌకిక విశ్వాలకు, లౌకిక విశ్వాలకు సృష్టికర్త, సంరక్షకుడు, నియామకుడు అయిన దేవదేవుడే ఆయన. మరి అటువంటి దివ్య అవతార పురుషుడు, పూర్ణ పురుషోత్తముడైనటువంటి శ్రీరామచంద్రుడు గురించి వాల్మీకి వివరించినటువంటి రామాయణంలో మనకి మొత్తంగా 24,000 శ్లోకాలు. ఇంతకుముందు చెప్తున్నట్లుగా శ్లోకంతో ఉద్భవించినటువంటి శ్లోకం ఏదైతే ఉందో అదే భక్తిని మనకి, ఎందుకంటే వాల్మీకి ఒకసారి తన శిష్యులతో ముచ్చటిస్తూ ఉన్నటువంటి సందర్భంలో మరి అక్కడ ఆయన ధ్యానంలో కూర్చుని ఉంటారు అని చెప్తారు. అక్కడ కూర్చున్నటువంటి వాల్మీకి ఒక చెట్టు కొమ్మపై క్రౌంచ పక్షుల జంట ఒకటి మైథునంలో ఆనందంగా పాడుకుంటూ కనిపించినటువంటి సందర్భం ఉంటుంది. అదే సమయంలో మరి అక్కడికి వచ్చినటువంటి ఒక దుర్బుద్ధి గల నిషాద జాతికి చెందిన వేటగాడు మరి తాను దాగి ఉన్నటువంటి చోటు నుండి మరి ఒక బాణాన్ని వదలడం, ఆ జంటలోని మగపక్షి దేహంలో అది దిగబడము, బాధతో అరుస్తూ అది నేల కొరిగి మరి పోవడము, ఆడపక్షి కూడా ఆ ఇంద్రియ శిఖరాల నుండి నిరాశ అనే అగాధంలోనికి విసిరివేయపడి ఆర్తనాదాలు చేస్తూ ఉంది అని చెప్పారు. ఈ సంఘటన చూసినటువంటి వాల్మీకి హృదయము కారుణ్య భావోద్వేగాలకు లోనయ్యి మరి ఆ వేటగాడు చేసినటువంటి క్రూర చర్యను అత్యంత పాపాత్మకంగా భావించి వాల్మీకి అగ్రహోద్రగ్నుడైనటువంటి అతడు ఈ విధంగా అంటారు, మా నిషాద ప్రతిష్టాం త్వమగమ శాశ్వతీ సమాహ యత్క్రౌంచ మిథునాదేకమవది కామమోహితం. ఓరి దుర్మార్గుడా, పక్షులను వధించే నిషాదుడా, తన ఆడపక్షితో క్రీడిస్తున్న ఏ పాపమెరగని అమాయకమైన మగపక్షిని నిర్దయగా వధించిన పాపానికి గాను నీవు చిరకాలము మనశ్శాంతిని కోల్పోయి అలమటించదువుగాక అంటూ శపించడము. తర్వాత మహానుభావుడైనటువంటి వాడు ఆయన ఆ శాపానికి మళ్ళీ పశ్చాత్తాపడతాడు. అనవసరంగా నేను వేటగాడిని
మరి నేను ఇలా ప్రతీకారం చేయించాలి అనేటువంటి పశ్చాత్తాపడము. సో అదే సమయంలో తన నోటి నుండి వెలువడినటువంటి ఆ చాప వచనంలో ఏదో విచిత్రమైనటువంటి సందోగతి ఉన్నందున వాల్మీకి ఆశ్చర్యశక్తుడవుతారు అని చెప్తారు. మరి నిజానికి ఆ చాప వచనం అనేటువంటిది అంతకుముందు మనం చెప్పుకున్నట్లుగా శ్రీ ఆ ఆ దేవర్షి నారదునితో సమావేశమైనటువంటి మొదలుగా ఆయన ధ్యానిస్తూ వచ్చినటువంటి రామాయణం యొక్క ప్రధాన భావాత్మక వ్యక్తీకరణను సూచించేదిగా చెప్తారు. సో అప్పుడే ఇక ఆయన అంటాడు, తన శిష్యుడైనటువంటి భరద్వాజుని వైపు తిరిగి అంటాడట, నా శ్లోకం నుండి ఒక్కొక్కటి 8 మాత్రలుగా గల 4 పంక్తులు వెలువడ్డాయి. శ్లోకం నుండే ఒక అద్భుతమైనటువంటి శ్లోకము ఆవిర్భవించినది అంటూ ఆయన అక్కడ మరి అక్కడ శ్లోకం నుండే అద్భుతమైనటువంటి, ఎందుకంటే కారుణ్యం అనేటువంటిదే యథార్థమైనటువంటి వ్యక్తీకరణము అనేది ఇక్కడ చెప్పబడుతూ ఉన్నారు. సో ఆ విధంగా ఆయన చేస్తూ ఉన్నటువంటి సందర్భంలోనే నారదుడు మళ్ళీ ప్రత్యక్షం అవ్వడము. సో అలాగే తర్వాత బ్రహ్మదేవుడు కూడా ప్రత్యక్షం అవడము. ఆ ప్రత్యక్షమైనటువంటి బ్రహ్మదేవుడికి వాల్మీకి సాష్టాంగ నమస్కారం చేయడము. తర్వాత ఇక వాల్మీకి ఆయన ఇచ్చినటువంటి బ్రహ్మదేవుడు ఇచ్చినటువంటి దాంతో శ్రీరామచంద్రుడి యొక్క లీలలపై ధ్యానాన్ని చేస్తూ తీవ్రమైనటువంటి ధ్యానంలో నిమగ్నమయ్యి శ్రీరాముడి యొక్క అవతారానికి సంబంధించినటువంటి ఆ సంఘటనలన్నీ కూడా హృదయాకాశంలో స్పష్టంగా గోచరించగా ఆయన 24,000 శ్లోకాలను 8 కాండలుగా విభజించి రాసినటువంటిది మనకి రామాయణం. సో మరి ఈ బాలకాండ మనము అందులోని 7 కాండల్లో మొదటిదిగా ఉన్నటువంటిది బాలకాండ, రెండవది అయోధ్యకాండ, మూడవది అరణ్యకాండ, 4 కిష్కింధకాండ, 5 సుందరకాండ, 6 యుద్ధకాండ, 7 ఉత్తరకాండ అనేటువంటి. సో ఇందులో బాలకాండ మరి మనం చూస్తూ ఉన్నటువంటిది. ఈ బాలకాండ అంటే కేవలము బాల్యం గురించి మాత్రమే వివరణ కాదు, అది భగవంతుని యొక్క దైవ అవతారం ఎలా ప్రారంభించబడింది, ధర్మం ఎలా స్థాపించబడుతుంది అనేటువంటి అంశాలకు పునాది అయినటువంటి అంశము ఈ బాలకాండంలో మనము చూస్తాము. సో ఇక మరి వాస్తవానికి వాల్మీకి మహర్షి బ్రహ్మర్షి నారదుడిని, దేవర్షి నారదుడిని ఒక ప్రశ్న అడిగినటువంటిది. ఇంతకుముందు కూడా మనము చెప్పుకున్నట్లు ఈ లోకంలో సంపూర్ణ గుణాలతో కలిగి ఉన్నటువంటి వ్యక్తి ఎవరు అనేటువంటి ప్రశ్న. సో దానికి అంటే సాధారణంగా శ్లోక రూపంలో చెప్పబడేటువంటి ఆ ప్రశ్న ఏంటంటే, తపస్వాధ్యాయ నిరతం తపస్వి వాగ్విదాంబరం నారదం పరిపప్రచ్చ వాల్మీకి ముని పుంగవం. సో ఇందులో ఒక గొప్ప బోధన ఉన్నట్టు, ఆ మునిపుంగవుడైనటువంటి వాల్మీకి నారద మహర్షిని అడిగినటువంటి ప్రశ్న. సో ఈ లోకంలో సంపూర్ణ గుణాలతో ఉన్నటువంటి వ్యక్తి ఎవరు అనేటువంటిది ఆయన అడిగినటువంటిది. సో మరి దానికి ఆయన నారదులు వారు చెప్పినటువంటి సమాధానము శ్రీరాముడు. అంటే ఇక్కడ ఈ శ్లోకము వాల్మీకి మహర్షి అడిగినటువంటి దాని ద్వారా మనం తెలుసుకోవాల్సింది ఏంటంటే, మన జీవితానికి చేసినట్లయితే మన జీవితంలో కూడా ఒక అన్వేషణ ఉండాలి. ఆ అన్వేషణ ఎలా అంటే మన యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని ధామం వైపుకు, ఆ భగవంతుని వైపుకు ఉండాలి. సో ఇక్కడ కూడా వాల్మీకి మహర్షి అడిగినటువంటి ప్రశ్న,
తర్వాత అన్వేషణ అనుకోవచ్చు. సంపూర్ణమైనటువంటి గుణాలతో ఉన్నటువంటి, అందుకే ఆయన అడిగినటువంటి దాంట్లో ముఖ్యంగా ప్రస్తుత ఆయనకున్నటువంటి కాలాలకు సంబంధించి అడుగుతాడు. ప్రస్తుతం ఈ భూలోకంలో సకల సద్గుణాలతో సంపూర్ణంగా శోభిల్లుతూ ఉన్నాడు వాడు. అలాగే ఇంకా అత్యంత ఘనమైనటువంటి వాడు, విద్వాంసుడు, శక్తివంతుడు, బుద్ధిమంతుడు, కృతజ్ఞుడైన వాడు ఎవడు అంటూ ఆయన ప్రశ్న ఆ విధంగా ఉంటుంది. అన్వేషణ. సో మరి అంటే సంపూర్ణ గుణాలతో కూడినటువంటి వాడి గురించి. సో దానికి దేవర్షి నారద మహర్షి ఇచ్చినటువంటి సమాధానము శ్రీరామచంద్రుడు. సో అంటే ఆ అన్వేషణ యొక్క గమ్యము దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క అవతారంగా శ్రీరాముడు అక్కడ ఆయనకు ఇవ్వబడిన, అంటే లభించినటువంటి సమాధానం. సో కాబట్టి ఆధ్యాత్మికమైనటువంటి విషయాల యొక్క గమ్యము, అన్వేషణ అనేటువంటిది ఎల్లప్పుడూ ఆ భగవంతుని గురించినటువంటిదే ఉండాలి అని చెప్తూ ఉంటుంటారు. సో అందులో మరి ముఖ్యంగా నారదుడు శ్రీరామచంద్రుడి యొక్క గుణాలను గురించి చెప్తూ ఉన్నప్పుడు ఆయన చెప్పబడినటువంటి వాటిలో అనేకమైనటువంటి గుణాలు, ఎందుకంటే ఆ భగవంతుని యొక్క గుణాలను మనము అంచనా వేయడం కానీ ఎవరితో కానీ సాధ్యం కానటువంటి, ఎందుకంటే శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో చెప్తారు, దేవతలు మహర్షులు వంటి వారే నా యొక్క దివ్య చరిత్రను తెలుసుకోలేరు, నా జన్మ కర్మలను తెలుసుకోలేరు అని చెప్తారు. అటువంటి వాటిలో ఇక్కడ ముఖ్యంగా దేవర్షి నారద మహర్షి వివరించినటువంటి అంశాలను చూసినట్లయితే ఆయన చెప్పినటువంటి ముఖ్యంగా ధర్మజ్ఞుడు, రాముడి యొక్క గుణాలను చెప్తారు. ఇందులో మనకి బాలకాండలో ఉండేటువంటి ముఖ్యమైనటువంటి రాముడి యొక్క గుణాలు, ఆ గుణాలను వివరించేటప్పుడు ముఖ్యంగా ధర్మజ్ఞుడు, సత్యవంతుడు, కృతజ్ఞుడు, దృఢవ్రతుడు అని చెప్తారు. అంటే చాలా అడిగినటువంటి వాటిలో సో ధర్మజ్ఞుడు, సత్యవంతుడు, కృతజ్ఞుడు, ధర్మవ్రతుడు అనేటువంటివి ఇది కేవలము ఒక వ్యక్తికి సూచించేటువంటి గుణాలు మాత్రమే కాదు అని చెప్తారు. ఇవి మానవాళి జీవితానికి మార్గదర్శక సూత్రాలుగా చెప్పబడేటువంటివి. ఎందుకంటే మరి ఆ ముల్లోకాలకు శ్రేయస్సు కూర్చడానికై వాల్మీకి ముని యొక్క సందేహాలను తీర్చడానికి ఆ శ్రీ నారద మహర్షి యథాప్రకారంగా శ్రీమన్నారాయణ యొక్క లీలలను కీర్తిస్తూ అందులో చెప్పినటువంటివి రాముడి యొక్క గుణాలలో ముఖ్యమైనటువంటి గుణాలు ఇక్కడ చెప్పబడినటువంటివి. శ్రీరామచంద్రుడు గుణాల్లో ధర్మజ్ఞుడు, సత్యవంతుడు, కృతజ్ఞుడు, దృఢవ్రతుడు. సో ఇక్కడ ఒక్క దాని గురించి కొంచెంగా చూస్తూ పోయినట్లయితే ధర్మజ్ఞుడు, ధర్మాన్ని తెలిసినటువంటి వాడు. మరి ధర్మం అనేటువంటిది ఎక్కడి నుంచి వచ్చింది? భగవంతుడు, సాక్షాత్తు భగవంతుడి నుంచి వచ్చింది. ఆ భగవంతుడే కాబట్టి ఆయనకు తెలియని ధర్మం ఏముంది? సో అంటే ఇక్కడ మరి మానవులుగా మనము ఆచరించవలసినటువంటిది మనకి, ఎందుకంటే శ్రీరామచంద్రుడు మానవ జీవనం ఏ విధంగా ఉండాలి, మనకి భగవద్గీత ఎలాగైతే చెప్పుకుంటామో ఒక మానవ జీవన విధానానికి మాన్యువల్ అని చెప్తాం. సో అది ఆదర్శప్రాయంగా మానవుడు ఎలా ఉండాలి అనేటువంటి చూపెట్టినటువంటిది ఆ మానవుడిగా అవతరించినటువంటి శ్రీరామచంద్రుడు చూపించినటువంటి. అలాగే నిన్న మాతాజీస్ అడిగినట్లుగా మానవుడుగానే ఆయన రావడానికి, అంటే మానవుడుగానే ఉన్నాడు దేవుడు అంటే అక్కడ సందర్భం ఏంటంటే ఆ బ్రహ్మతో రావణుడు పొందినటువంటి వరంలో మానవులను చాలా చులకనగా చేసి ఆయన మానవుల్లో చేత నాకు మరణం గురించి వరం అడగడు, మిగతా అన్ని గురించి అడుగుతాడు. దేని చేత కూడా నేను మరణం పొందొద్దు, కానీ ఆ మానవులని ఆయన చాలా చులకన భావంతో చేసి మానవుల గురించి అడగకుండా మిగిలిన అడుగుతాడు.
సో ఆ క్రమంలోనే అతడు లోకకంటకుడుగా మారి మరి అవన్నీ భరించలేనటువంటి దేవతలు వీళ్ళందరూ కలిసి బ్రహ్మ దగ్గరికి వెళ్ళడము, బ్రహ్మను వేడుకుంటూ ఉంటుంటారు. అదే సమయంలో గరుడ వాహనుడై శ్రీ మహావిష్ణువు అక్కడికి రావడము, శ్రీకృష్ణ భగవాన్ శ్రీ మహావిష్ణువు వచ్చి, సో అప్పుడు మీరు చింతపడవలసినటువంటి అవసరం లేదు, త్వరలోనే నేను అవతరిస్తాను, మానవ రూపంలో అవతరించి ఈ భూమండలాన్ని సుమారు 11,000 సంవత్సరాలు ఒక ధర్మబద్ధంగా పరిపాలిస్తాను అని చెప్పినటువంటి సందర్భము మనకి చెప్తూ ఉంటారు. అందుకే శ్రీరామచంద్రుడు ఈ భూమిని 11,000 సంవత్సరాలు పాలించిన పిమ్మట తిరిగి తన పరంధామానికి, అంటే వైకుంఠానికి, తనది శాశ్వత లోకానికి వెళ్ళిపోయారు అని చెప్తారు. తిరిగి తన ధామానికి వెళ్ళారు. సో మరి ఇక్కడ ధర్మజ్ఞుడు, శ్రీరామచంద్రుడు ధర్మజ్ఞుడు అంటే ధర్మం తెలిసినటువంటి వాడు. ఎందుకంటే ఆయన దగ్గర భగవంతుడే కదా ధర్మాన్ని నిర్దేశించినటువంటిది. ధర్మం సాక్షాత్ భగవత్ ప్రణీతం అని చెప్పబడింది కదా. సో కాబట్టి ధర్మం అంటే మరి ఏ సందర్భంలో ఎలా ప్రవర్తించాలి అనేది పూర్తిగా తెలిసినటువంటి వాడు ధర్మజ్ఞుడు అని చెప్తారు. సో కనుకనే శ్రీరామచంద్రుడు అన్ని సందర్భాలను బాలుడుగాను, యవ్వనంలోను, రాజ్య పరిపాలన రాజుగాను, కుమారుడుగాను, అన్నగాను ఎలా ఏ సందర్భంలో ఎలా ప్రవర్తించాలి అనేటువంటిది పూర్తిగా తెలియచేసినటువంటి వాడు శ్రీరామచంద్రుడు. ఎందుకంటే ముఖ్యంగా కొన్ని సందర్భాలు చూస్తే తండ్రి మాట కోసం రాజ్యం, రేపు పట్టాభిషేకం ఉంది అని చెప్పిన సందర్భంలో తండ్రి మాట కోసం రాజ్యము వదిలి అడవికి వెళ్ళడం, పితృవాక్య పరిపాలకుడుగా మరి చెప్పబడ్డాడు. మరి ఎన్నో కష్టాలు వచ్చిన ధర్మాన్ని వదలకపోవడము అంటే మనము దీని ద్వారా ధర్మజ్ఞుడు అనేటువంటి ఆయన యొక్క తత్వం ద్వారా తెలుసుకోవలసినటువంటిది, పరిస్థితులు మారినా ధర్మం మారకు అదే సత్యం, అదే నిజమైనటువంటిది. సో అలాగే మరొక పదం శ్రీరామచంద్రుని గురించి ఇక్కడ మనకి తెలియచేసేటువంటి దాంట్లో అది సత్యవంతుడు, అంటే నిజాయితీ కలిగినటువంటి వాడు. సత్యవంతుడు అంటే ఎప్పుడు సత్యాన్ని మాత్రమే మాట్లాడేటువంటి వాడు, దానిని ఆచరించేటువంటి వాడు. సత్యవంతుడు, నిజాయితీ గలవాడు అంటే ఏంటి అర్థం? అంటే సత్యాన్ని మాత్రమే మాట్లాడే, ఎల్లప్పుడూ సర్వకాల వ్యవస్థల యందు సత్యాన్ని మాత్రమే మాట్లాడేవాడు, ఆ సత్యాన్ని మాత్రమే ఆచరించేవాడు, దానిని ఆచరించేటువంటి వాడు. మరి శ్రీరాముడి జీవితం ఒక్కసారి మాట ఇచ్చినట్లయితే ఎప్పుడు కూడా మాట మారినటువంటిది. దానికి ఎన్నో సందర్భాలు చెప్తారు. తను ఇచ్చినటువంటి మాట కోసం ఏ త్యాగమైనా చేయడానికి సిద్ధపడ్డది. అందుకే శ్రీరాముడిని కోపగించుకున్నటువంటి సందర్భాలు కూడా, నిన్న కూడా మాతాజీ అడిగినట్టు సీతను త్యాగం చేయడము, ఇవన్నీ కూడా ఉన్నటువంటి. సో కాబట్టి సత్యము, నమ్మకము, గౌరవం, బోధన మనకి ఉండేటువంటి. సో ఆయన ఒకసారి మాట ఇచ్చినప్పుడు ఎప్పుడు కూడా ఆ మాట మారనటువంటి వాడు, తన వాగ్దానం కోసం దేనినైనా త్యాగం చేయగలిగేటువంటి వాడు, అదే సత్యవంతుడు అనేటువంటి అంశము మనకి. మరి ఇక మరొక గుణం కృతజ్ఞుడు. ఈ కలియుగంలో మైక్రోస్కోప్స్ వేసి వెతికినా కూడా దొరకలేనటువంటి ఇది ఇప్పుడు ఈ కాలంలో మనం చూస్తున్నాం. కానీ కృతజ్ఞుడుగా అంటే ఏదైనా ఉపకారం జరిగితే అది గుర్తుంచుకునేటువంటి వాడు కృతజ్ఞుడుగా చెప్పబడుతూ ఉంటాడు. అంటే తనకు సహాయం చేసిన వారిని ఎప్పటికీ కూడా మరువని వాడు. అదే కదా శ్రీరామచంద్రుడి జీవితంలో మనం నేర్చుకోవలసినటువంటిది, మనం చూస్తూ ఉన్నటువంటిది. అందులో ముఖ్యంగా హనుమంతుడి సేవలను ఎంతో గౌరవించినటువంటి వాడు శ్రీరామచంద్రుడు.
అంతేకాదు చిన్న సహాయం చేసిన మనం ఉడతా భక్తి అంటూ ఉంటాం, ఉడత సహాయం అని చెప్తుంటుంటారు కదా. సో మరి చిన్న సహాయం చేసినటువంటి వారిని కూడా మర్చిపోలేనటువంటి ధర్మాన్ని అంటే మనకి తెలియచేసినటువంటి ఆ కృతజ్ఞతామూర్తి శ్రీరామచంద్రుడు. అంటే ఉపకారం చేసినటువంటి అంశాలను గుర్తుంచుకునేటువంటి వాడు, చిన్న సహాయం చేసిన వారిని మర్చిపోకుండా గౌరవించేటువంటి వాడు శ్రీరామచంద్రుడు. అందుకే హనుమంతుని సేవలను ఇక్కడ ముఖ్యంగా మనకి దీని ద్వారా తెలుస్తుంది రామాయణంలో ఆ హనుమంతుడు శ్రీరామచంద్రుడి ద్వారా ఏంటంటే కృతజ్ఞత ఉన్న చోట భక్తి పెరుగుతుంది. అది ముఖ్యంగా మనం నేర్చుకోవలసినటువంటి అంశంగా చెప్తూ ఉంటున్నాం. సో ఇంకా దృఢవ్రతుడు అంటే ఒక దృఢమైన సంకల్పము కలిగినటువంటి వాడు. అంటే తాను ఒక నిర్ణయం తీసుకుంటే ఆ నిర్ణయానికి ఎట్టి పరిస్థితులలో మార్చనటువంటి వాడు. కదా, ఎంతటి మహోన్నతమైనటువంటి విషయాన్ని చూడొచ్చు. ఎందుకంటే తన తండ్రికి ఇచ్చినటువంటి మాట కోసం రాజ్యాన్ని త్యజించేసి మరి అరణ్యవాసానికి వెళ్ళి ఆ అరణ్యవాసాన్ని పూర్తిగా అనుసరించినటువంటి వాడు. మరి సీతామాతను రక్షించడానికి దృఢమైనటువంటి సంకల్పంతో యుద్ధం చేసినటువంటి వాడు, తన మిత్రుడికి ఇచ్చినటువంటి వాగ్దానాన్ని నెరవేర్చడానికి యుద్ధం చేసినటువంటి వాడు. సో ఎంతో సహనవంతుడు. సహనంలో భూదేవి అంటారు సార్, సహనవంతుడు. ఎందుకంటే ఆయనను ఆశ్రయించే కదా ఉన్నది. సో దృఢ సంకల్పం సహనము ఉన్నప్పుడు విజయం తథ్యము అని చెప్తుంటుంటారు. సో అందుకే భగవద్గీతలో ఎక్కడ శ్రీకృష్ణ భగవానుడు ఉంటాడో, ఎక్కడ విలుకాడే అర్జునుడు అంటే ఒక శుద్ధ భక్తుడు ఉంటాడో అక్కడ విజయం ఖచ్చితంగా ఉంటుంది అని చెప్పబడుతుంది భగవద్గీత మనకి. భగవద్గీత సంధానం చేసుకున్నట్లయితే సో ఈ విధంగా శ్రీరామచంద్రుడు గురించి మనం ఎంత చెప్పుకున్నా అది. సో మరి ఈ 4 గుణాలు కలిగినటువంటి ముఖ్యంగా అన్ని ఉండాలి కానీ సో ముఖ్యంగా మనము నిజమైనటువంటి ఆదర్శ పురుషుడు. సో ఇలా ఆ గుణాలను సంపూర్ణంగా ఉన్నటువంటి వాడు, ఆ గుణాలు ఉండడమే కాదు సంపూర్ణంగా ఉన్నటువంటి వాడు శ్రీరామచంద్రుడు అని ఆ నారద మహర్షి మరి వాల్మీకి మహర్షికి చెప్పడము. ఇక ఆ సందర్భంలోనే మనం ఇంతకుముందు చెప్తున్నట్లుగా వాల్మీకి మహర్షి పక్షుల జంటను చూడడం, వేటగాడు ఆ పక్షిని చంపడము, అప్పుడు ఆయన నోటి నుండి వెలువడినటువంటి అంటే శోక పదాలు, మా నిషాదం ప్రతిష్టాం త్వం ఆగమ శాశ్వతి సమాహ యత్రౌంచ మిథునాదేకం అవధి కామమోక్తం అంటూ మొదలుపెట్టినటువంటి ఆ శోకం నుంచి వచ్చినటువంటి శ్లోకంగా మారినటువంటిది. అంటే దయ ఉన్న చోటే భక్తి ప్రారంభమవుతుంది అని చెప్పబడి ఆ బ్రహ్మ చెప్పిన విధంగానే మరి ఆ రామాయణాన్ని ఆయన మొదలు పెట్టడము. సో అలాగే ఇక్కడ ఆ క్రమంలో శ్రీరామచంద్రుడి యొక్క జననము చూసినట్లయితే మనకి ఇక శ్రీరామచంద్రుడి యొక్క జననం గురించి మాట్లాడితే మనకు గుర్తు రావాల్సినటువంటి అయోధ్య నగరము, కోసల రాజ్యము, దశరథ మహారాజు. నిన్న మాతాజీ అడిగారు, శ్రీరామచంద్రుడు దశరథ మహారాజుకే ఎందుకు పుత్రుడుగా వచ్చారు అనేటువంటి దాన్ని కూడా మనకి చాలా మందికి సందేహాలు ఉండి ఉండవచ్చేమో, లేదా తెలిసి కూడా ఉండవచ్చు. సో ఇది భక్తి. మనము మన పూర్వజన్మ సుకృతాలుగా కర్మల ప్రకారంగా మనం జన్మ తీసుకుంటూ ఉంటాము. కానీ భగవంతుడు ఆయన సృష్టించుకుంటాడు అనుకుంటూ మనం చెప్పుకున్నాం నిన్న. శ్రీమద్ భాగవతం భగవద్గీతలో ఉన్నటువంటి శ్లోకాలను చెప్పుకున్నాం.
యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అంటూ ఆ భగవంతుడు తను తాను సృష్టించుకుంటాడు అని, అదే సమయంలో పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ చెప్పుకున్నాం కదా. మరి ఆయన సృజించుకున్న ఆ సృజించుకునేటువంటి సందర్భాలు దీంట్లో మనకి 4వ అధ్యాయంలోని 8వ శ్లోకం ఉంటుంది కదా. పరిత్రాణాయ సాధునాం, సాధువులను రక్షించడానికి, సాధువులను ఆనందింప చేయడానికి కూడా. సో తన భక్తుడైనటువంటి కశ్యప ముని అతిథి దేవిలో ఆయనను పుత్రుడుగా వరం కోరుకుంటారు. అవన్నీ తెలిసినటువంటివి. వాళ్ళే ఆయన ఒకటిగానే దశరథుడు అని చెప్తుంటారు. సో ఆ క్రమంలోనే అది అలాగే ఇంతకుముందు చెప్పినట్లుగా సందర్భం ఏమైందంటే రావణుడు లోకకంటకుడుగా రావణుడు తయారవడము, ఆయన బ్రహ్మదేవుడిని పొందినటువంటి వరాల్లో మానవుడి చేత సంహరించబడడానికి అవకాశం అంటే అడగలేదు కనుక ఆ అవకాశం ఉంది కాబట్టి. అంతకుముందు హిరణ్యకశిపుడు ఎలాగైతే మానవుడు దేవత అని చెప్పినప్పుడు ఈయన మానవులు నన్ను ఏం చేస్తారులే అని అనుకుంటాడు అక్కడ మానవుడు కదా. సో కనుక ఇక్కడ ఆయన మానవ రూపంలోనే రావడానికి, మానవుడుగానే ఇక్కడ శ్రీరామచంద్రుడు అంటే పరిపూర్ణమైనటువంటి మానవుడుగా ఉన్నాడు, దేవుడు కాదు అని చెప్పి కొంతమంది అడిగేటువంటి దానికి సమాధానం అది. సో కాబట్టి దశరథ మహారాజుకి ఆయన పుత్రుడుగా రావడము అనేటువంటిది మనం చూస్తాము. ఆ సందర్భం కొంచెం చూసినట్లయితే మీరు మనకి ఇంతకుముందు నిన్న చెప్పుకున్నాం బుక్ వాల్మీకి రామాయణము అంటూ శ్రీరాముని దివ్య చరితము ఇస్కాన్ ద్వారా ఇవ్వబడుతున్నటువంటి అంటే వాల్మీకి రామాయణము ఉన్నటువంటి బుక్. సో దాంట్లో మీరు డీటెయిల్డ్ గా చూడవచ్చు. మనకున్నటువంటి సమయం ప్రకారంగా కొన్ని అంశాలని ప్రస్తావిస్తూ ఉన్నాము. మనము అంటే దశరథుడి గురించి మాట్లాడాలంటే అయోధ్య తర్వాత కోసల రాజ్యం కావాలి కాబట్టి సరయూ నది తీరం వెంబడి కోసల రాజ్యంగా పేరుగాంచినటువంటి విశాలమైనటువంటి భూభాగము వ్యాపించి ఉంది అని చెప్తారు ఆ సరయూ నది ప్రాంతంలో. సో ఇక దాని గురించి వర్ణించాలంటే అందులో ఉన్నటువంటి సమయం సరిపోదు. ఎందుకంటే ఈ దేశం సస్యశ్యామలమై ధాన్య సమృద్ధి కలిగి సిరి సంపదలతో తులతూగుతూ ఉండేది అని చెప్తారు. అందులో ఆ విశాల రాజ్యంలోనే విఖ్యాతమైనటువంటి అయోధ్య నగరము ఉన్నది అని చెప్తారు. సో ఆయనే అందులో అది ఆ ఇక్ష్వాకు వంశంలో ఉన్నటువంటి ఒక ఆయన ఈ మనకి దశరథుడు పరిపాలిస్తూ ఉన్నటువంటి సందర్భము. సో ఇది ఇక ఆయనకు పుత్రకామేష్టి యజ్ఞం చేసి అలానేటువంటి కోరిక. ఆ పుత్రకామేష్టి యజ్ఞం చేయడానికి ఆయన వారి యొక్క గురువులను, రాజగురువులను వారిని మరి ఆశ్రయించడము, తద్వారా అంటే వాళ్ళందరినీ ఇక్కడికి అంటే ఆ ఋషులను పిలిచి యజ్ఞ నిర్వాహకు ఋత్వికులను వాళ్ళందరినీ పిలిచి ఆ యజ్ఞాన్ని పరిపూర్ణం కావించడము. సో ఆ యజ్ఞము జరిగినటువంటి సందర్భంలో అక్కడ ఆ యజ్ఞ జ్వాలలలో సకల శుభాలతో కూడినటువంటి దేహవర్ణం కలిగినటువంటి ఒక దివ్య పురుషుడు ఆవిర్భవించడము. మరి ఆయన నేను విష్ణుదూతను అని చెప్పి సో అప్పుడు మరి దశరథ మహారాజు నేను నీకు ఏ విధంగా సేవ చేయాలని అంటే నీవు చేసినటువంటి 2 యాగాల పుణ్యఫలంగా ఒక పాయసం అంటే ఇక్కడ పాయస పాత్ర ఇచ్చేసి దీనిని విభజించి నీ 3 భార్యలకు పెట్టు, వారి ద్వారా నీకు 4 కుమారులు ఉదయించి నీ యశస్సును శాశ్వతంగా సుస్థిరం చేస్తారు అని చెప్పడం జరుగుతూ ఉంటుంది. సో ఇక దానికి సంతోషించినటువంటి దశరథ మహారాజు
ఆ పాయస పాత్రను స్వీకరించడము, ఆయనకి నమస్కరించేసి ఇక ఆ పాయసాన్ని భార్యలకు ఇవ్వడము. ఇక అయితే ఆయన అవతరిస్తూ ఉన్నటువంటి సందర్భంలో మరి ఆయన పరివారం అంతా కూడా వచ్చేస్తూ ఉంటుంటారు. కాబట్టి శ్రీరామచంద్రుడు యొక్క ముఖ్య ఉద్దేశము రావణుడు సంహరించడానికి వచ్చేటువంటిది కనుక దానికి ఆ సందర్భంగా బ్రహ్మదేవుడు దేవతలందరినీ ఆజ్ఞాపిస్తాడట. సో ఆ భగవంతుని యొక్క విష్ణుమూర్తి యొక్క రానున్న అవతారాలలో సహాయం అందించడానికి మీరందరూ కూడా మీ మీ యొక్క అంశాలలో అవతరించండి అంటే అప్పుడే అక్కడ అప్సర అంటే వానరుల రూపంలో అప్సరస్లతోనూ ఆడతోతులు, యక్షిణులు, నాగినులు వీళ్ళందరూ కూడా వానరులు గాను, శ్రీరామచంద్రుడికి దోహదపడ్డటువంటి వాళ్ళందరూ కూడా ఆ దేవత గణంగానే చెప్పబడడం జరుగుతూ ఉంటుంది. ఇక ఆ పాయసం స్వీకరించినటువంటి శ్రీరాము అంటే దశరథ మహారాజు యొక్క భార్యల్లో వాళ్ళు అంటే తమ గర్భంలో ఆ భగవంతుని యొక్క అంశాలు ఉన్నట్లుగా వాళ్ళు ఫీల్ అవ్వడము. 12 నెలల తర్వాత చైత్ర శుద్ధ నవమి నాడు కౌశల్యకు పుత్రోదయం అయిందని చెప్తారు. అదే మనము రేపు జరుపుకునేటువంటి శ్రీరామ నవమి. సో ఆయన భగవంతుడు కదా. సో ఎంతో ఆ దివ్య శిశువు అరుణ రంజితమైనటువంటి నేత్రాలు, పెదవులతో, దీర్ఘ బాహువులతో, సకల శుభలక్షణాల సమకృతుడైనటువంటి వాడై ఉన్నాడు అని చెప్తారు. సో ఆ భగవంతుని యొక్క అంశగానే కౌసల్య తనయుడుగా, సో మన సుప్రభాతంలో కూడా చెప్పుకుంటుంటాం కదా, కౌసల్య తనయుడుగా ఆయన ఆవిర్భవించడము. మరికొద్ది సేపటికే ఆ దశరథ మహారాజు యొక్క చిన్న భార్య అయినటువంటి కైకేయికి ఆ భగవంతుని యొక్క అంశాలనే సో 4వ వంతు ప్రతినిధిగా కుమారుడు, ఒక బాలుడు జన్మిస్తారు అని చెప్తారు. తర్వాత 2 రోజుల తర్వాత సుమిత్రకు విష్ణుమూర్తి యొక్క 6వ వంతుగా ఇద్దరు నవజాత శిశువులు జన్మించడము. మొత్తము 4 ఆ భగవంతుని యొక్క అంశాలు. కాకపోతే అందరూ విష్ణు స్వరూపాలు అయినప్పటికీ వాళ్ళలో కొంత గుణాల్లో, అంశాల్లో తేడాలుగా రాముడు మాత్రం పరిపూర్ణంగా ఆ భగవంతుని యొక్క అంశగానే వస్తారు. మిగిలిన 3 భరతుడేమో 6 ఇక్కడ 4 వంతులు గాను, ఈయన మిగిలిన వారు 6 వంతు భాగాలుగా స్వభావాలు కలిగి ఉన్న వాళ్ళుగా వస్తారు అని చెప్తారు. ఎప్పుడైతే కౌశల్యకు పుత్రుడు జన్మించినటువంటి 13వ రోజు తర్వాత ఆ దశరథ మహారాజు యొక్క కులగురువు అయినటువంటి వశిష్ఠ ముని నామకరణోత్సవం జరిపించడము. సో ఆయన కౌశల్య కుమారుడికి రాముడు అని, కైకేయిక పుత్రుడికి భరతుడు అని పేరు పెట్టడం, సుమిత్ర యొక్క కవలపుత్రులకు లక్ష్మణ, శత్రుఘ్నులు అని పేరు పెట్టడం. సో ఇక మనకి ఇలాగో పుట్టినప్పుడే చెప్పుకున్నాము, రాముడు మాత్రం పుట్టినప్పటి నుంచి అన్ని విధాలుగా తన సోదరుల కన్నా మేటివాడుగా ఉండడము. సో అందువల్ల ఆయన దశరథ మహారాజు యొక్క గారాల పట్టి అయినాడు అని చెప్తారు. అందుకే దశరథుడికి ఆయన అంటే ఎంతో ప్రేమ అని చెప్తారు. సో మన పిల్లలు కూడా చెప్తాం కదా, ఎవరైతే తను బాగా మంచిగా ఉంటే తండ్రి గారాల పట్టి లేదా తల్లి గారాల పట్టి అని చెప్తుంటాం కదా. సో శ్రీరామచంద్రుడు ఆ దశరథుడి యొక్క గారాల పట్టిగా పెరుగుతున్నటువంటి సందర్భం చెప్తూ ఉంటుంటారు. సో ఇక లక్ష్మణుడేమో బాల్యం నుంచి రాముడి పట్ల విశేషమైనటువంటి అనుబంధాన్ని కలిగి ఉండేవాడు అని చెప్తుంటారు. రాముడు కూడా లక్ష్మణుడు తోడుగా ఉంటే
ఏదైనా తినడానికి కానీ ఆఖరకు నిద్రించడానికి కానీ సమ్మతించేవాడు కాదు అని చెప్తూ ఉంటుంటారు. రాముడు ఎప్పుడు వేటకు వెళ్ళినా లక్ష్మణుడు తప్పనిసరిగా ఆయన వెంట వెళ్తూ ఉండేవాడు. అలాగే భర్త శత్రుఘ్నులు అలాగే ఒకరి పట్ల ఒకరు విశేషమైనటువంటి ప్రేమ అభిమానాలు చూపుకుంటూ అన్యోన్యంగా ఉండేవారు అని చెప్తుంటారు. సో ఆ విధంగా వారి యొక్క బాల్యం గడుస్తూ రాముడు తర్వాత లక్ష్మణుడు భరత శత్రుఘ్నులు తమ విద్యాభ్యాసం పూర్తి చేసుకుని వారి యొక్క వివాహాల గురించి కులగురువు అయినటువంటి ఆ వశిష్ఠుని సంప్రదిస్తూ అలా వారితో ముచ్చటిస్తూ ఉన్నటువంటి సందర్భంలో ఈ విశ్వామిత్రుడు, ఎందుకంటే అలా వాళ్ళు అంటే వాళ్ళ పిల్లల అంటే నలుగురు పిల్లలు అంటే రాముడు, భరతుడు, లక్ష్మణ, శత్రుఘ్నులు వారి విద్యాభ్యాసాలు పూర్తి చేసుకున్న తరువాత వారి వివాహాల గురించి దశరథ మహారాజు కులగురువైనటువంటి వశిష్ఠుని తో సంప్రదించి చర్చిస్తూ ఉన్నటువంటి సమయంలో ఇక మహానీయుడు ప్రభావశాలి అయిన బ్రహ్మర్షి విశ్వామిత్రుడు అయోధ్యకు రావడం జరిగింది అని చెప్తూ ఉంటుంటారు. సో ఇక సాధారణంగా ఆయనకి ఆహ్వానపరచడము. సో విశ్వామిత్రుడు దశరథులు మహారాజులు కుశల ప్రశ్నలు ఒకరొకరు మాట్లాడుకోవడం. మరి అప్పుడు దశరథ మహారాజు యొక్క స్వాగత వచనాలకు సంతోషించినటువంటి విశ్వామిత్రుడు దశరథుడితో అంటాడట, నేను ఒక గొప్ప యజ్ఞాన్ని నిర్వహించడంలో నిమగ్నంనై ఉన్నాను. అది దాదాపుగా పూర్తి కావస్తుండగా మారీచుడు, సుబాహుడు అనే ఇద్దరు రాక్షసులు యజ్ఞ కుండంలో రక్తమాంసములను కుమ్మరించి యజ్ఞ నిర్వహణకు అంతరాయం కలిగించారు. ఈ దుష్ట రాక్షసులు నా దీక్షను భగ్నం చేయాలనే పట్టుదలతో ఉన్నారు. అలా వారు పదే పదే నా యజ్ఞ కుండాన్ని కలుషితం చేస్తూ ఉన్నారు. ఓ రాజా, యజ్ఞాన్ని నేను విజయవంతంగా పూర్తి చేసేందుకు ఈ భయంకర రాక్షసులను సంహరించే నిమిత్తము నీ కుమారుడైన రాముణ్ణి నా ఆశ్రమానికి తీసుకువెళ్ళడానికై నేను ఇక్కడికి వచ్చాను అంటూ ఆయన దశరథుడితో చెప్తారు. అంతకు ముందే చెప్పుకున్నాము, రాముడు దశరథుడి యొక్క గారాల పట్టి ఈ మాట వినగానే మూర్ఛపోయాడు అని చెప్తారు దశరథుడు. సో మరి మూర్ఛపోయినటువంటి ఆయన బయటకు రావడానికి చాలా సమయం పడుతుంది అని చెప్తారు. దుఃఖభారంతో దాదాపుగా మతి స్థిమితం కోల్పోయిన దశరథ మహారాజు విశ్వామిత్రుడి యొక్క విన్నపాన్ని తిరస్కరిస్తూ ఏదో పొంతన లేకుండా మాట్లాడడం మొదలుపెట్టారని చెప్తారు. అప్పుడు దానికి కోపగించుకున్నటువంటి ఓ మూర్ఖరాజా, నీ అనుచిత ప్రవర్తన నీ వంశం యొక్క సర్వనాశనానికి కారణమవుతుంది. నన్ను సేవిస్తానని మాట ఇచ్చి వెనుకకు తగ్గావు. బ్రాహ్మణుల పట్ల ఇలాంటి మాట తప్పిన ప్రవర్తన రఘువంశంలో మునుపెన్నడూ లేదు. అందువల్ల ఈ దరిద్రపు స్థలము విడిచి ఈ క్షణమే వెళ్ళిపోతాను అని ప్రకటిస్తాడట. సో విశ్వామిత్రుడి యొక్క కోపాగ్నికి, క్రోధ ఆవేశానికి భూమి కూడా కంపించిపోయి స్వర్గలోకంలో దేవతలు కూడా భీతిల్లినటువంటి సందర్భం అవుతుందని చెప్తారు. సో అప్పుడు ఈ పరిస్థితిని గమనించినటువంటి వశిష్ఠుడు హడావిడిగా దశరథ మహారాజును సమీపించి, ఓ రాజా, ఇప్పుడు సత్య మార్గాన్ని వదిలిపెట్టి ఇన్నాళ్లుగా ఆర్జించుకున్నటువంటి పుణ్యాన్నంతటిని నాశనం చేసుకోకు. నీవు ఘనంగా వాగ్దానం చేశావు. ఇప్పుడు నీ పుత్రుడైన
రాముని విశ్వామిత్రుడికి ఇచ్చి ఆయన అభ్యర్థనను మన్నించుట సబబు అని చెప్తారు. నువ్వు భయపడవలసినటువంటి అవసరం ఏం లేదు సో అని చెప్పడం వల్ల ఆయనకి ఇవ్వడము. సో ఆ సందర్భంలోనే వారు ఇక దశరథ మహారాజు రాముణ్ణి రాజస్థానానికి పిలవడము, ఇద్దరిని కావడంతో రాముడితో పాటు లక్ష్మణుడు కూడా తండ్రి ఎదుట నిలవడము. ఎందుకంటే ఇద్దరు కలిసి ఉన్నారని చెప్పుకున్నాం కదా. దశరథ మహారాజు వాత్సల్యంతో తన కుమారుల తలను ఆగ్రానించడం, తరువాత ఇక విశ్వామిత్రుడు ముందుగా నడుస్తుంటే ఆయన వెనుక రామలక్ష్మణులు ధనుర్బాణాలను ధరించి ముందుకు కదిలినటువంటి అలా వెళుతూ ఉన్నప్పుడు సో మహానుభావులు చెప్పినప్పుడు ఆకాశం నుండి కొన్ని పుణ్య ఇవి సంఘటనలకి పులకించిపోయేటువంటి విధంగా ఆకాశం నుండి పూలవాన కురిసింది అని చెప్తారు. ఆ సరయూ నది తీరం వెంట 12 మైళ్ళు నడిచిన తర్వాత విశ్వామిత్రుడు ఆగి, నాయనా రామ, కొంచెము ఆచమనం చేస్తే నీకు బల అతిబల అనేటువంటి 2 మంత్రాలను ఉపదేశిస్తాను, అవి నేర్చుకోవటం. ఇక ఆ విధంగా మంత్రోపదేశం చేయడము. సో తరువాతి రోజు ఆ నదిని దాటటము, సరే గంగా నదికి దక్షిణంగా చేరుకుని అక్కడ దట్టమైనటువంటి అరణ్యంలో తర్వాత సో సందర్భంలో ఆ గంగా ప్రవాహాన్ని గురించి ఆ స్టోరీలన్నీ కూడా చెప్పుకుంటూ పోవడము. ఆ తదుపరి శ్రీరాముడు లక్ష్మణుడు ఆ రాక్షసులను సంహరించడము, యజ్ఞాన్ని రక్షించడము. సో ఇక్కడ మనకి శ్రీరాముడి యొక్క చరిత్ర దీని ద్వారా తెలిసేటువంటి అంశం ఏంటంటే గురుసేవ దైవ సేవ అవుతుంది, కర్తవ్యాన్ని భక్తిగా మార్చుకోవడం. సో ఆ రాక్షసులను సంహరించడం సో చేస్తూ ఆ విధంగా విశ్వామిత్రుడు వారి శ్రీరాముడికి చెందినటువంటి పూర్వపు చరిత్ర, భగీరథ స్టోరీ ఇవన్నీ కూడా చెప్పుకుంటూ పోవడము, ఆ గంగా ప్రవాహము ఇవన్నీ చేసి వాళ్ళందరినీ ఉద్ధరించినటువంటిది. అలాగే గంగా ప్రవాహం రావడం తర్వాత మరి ఈ శివుడు కంఠాన్ని గర్లాన్ని మింగడం ఇవన్నీ కూడా స్టోరీలన్నీ కూడా ఆయన భగవంతుని యొక్క మోహిని అవతారాల గురించి, అమృతము, వీటన్నిటి స్టోరీ గురించి అవంతా జరుగుతూ ఉంటుంది. తదుపరి మరి ఆ అహల్య స్టోరీని కూడా చెప్పడము, రాయిగా మారినటువంటి ఆ సంఘటన గురించి చెప్పడము, చాలా అనేకమైనటువంటి అంశాలు ఈ బాలకాండలో ఉన్నటువంటివి. సో ఇక తదుపరి అంశంగా మనం ఇక్కడ చూసినట్లయితే సీతా స్వయంవరం. సో ఇది దాదాపుగా అందరికీ తెలిసినటువంటి, రేపు సీతారాముల కళ్యాణం జరుగుతూ ఉండేటువంటి సందర్భము. సో ఆ సీతాదేవి స్వయంవరంలో శివధనుసును ఎత్తి విరిచి, మరి అటువంటి ఆ శివధనుసును ఎత్తి విరిచినటువంటి వాడే వరుడుగా అక్కడ ఉంచడము, శ్రీరాముడు ఆ ధనుసును విరవడము, ఆ తర్వాత శ్రీరామచంద్రుల యొక్క సీతారాముల యొక్క దివ్య వివాహం జరగడము, అవన్నీ కూడా జరిగేవి. అంటే ఇక్కడ మనము దైవ సంకల్పంతోనే ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉంటాం. వాస్తవానికి ఇక్కడ ఆ ధనస్సు ఏదైతే ఉందో అది పరమశివుడు పూర్వకాలంలో తన మామైనటువంటి దక్షుని యజ్ఞాన్ని ధ్వంసం చేయడానికి వినియోగించింది అని చెప్తూ ఉంటుంటారు. సో మరి ఇది ఆ జనక మహారాజు ఇంట్లో ఉండేటువంటిది. జనక మహారాజుకి సీతామాత భూదేవి వ్యవసాయం అంటే భూమిని దున్నుతూ ఉన్నటువంటి సందర్భంలో
ఆమె లభించడం, ఇవన్నీ కూడా మనకి జరిగేటువంటివి. ఆ క్రమంలోనే సీతా స్వయంవరం ఏర్పాటు చేయడం. ముఖ్యంగా ఇందులో కొంచెం మనం చూసినట్లయితే ఇక్కడ చెప్తుంటారు, పరమశివుని యొక్క ధనుసు వృత్తాంతము గురించి ఆయన చెప్తారు. చెప్పిన తర్వాత జనక మహారాజు ఆసక్తిదాయకమైనటువంటి మరో కథను చెప్తారట. ఒకసారి నేను బంగారు నాగలితో యజ్ఞశాల క్షేత్రాన్ని చదును చేస్తూ ఉండగా నాగటి చాలలో ఒక పాప లభించింది. ఆమెకు సీత అంటే నాగటి సాలు అని చెప్తారు. చీత అంటే నాగటి సాలు అనే అర్థం వస్తుందట. సో అనే పేరు పెట్టి నా స్వంత కుమార్తెగా పెంచుకున్నాను. సో సీత త్వరితగా పెరిగి పెద్దదైంది. ఆమెకు యుక్త వయసుకు చేరగానే ఆమెను చేపట్టడానికి ఎందరో రాకుమారులు వచ్చి అడుగుతున్నారు అని చెప్పేసి అక్కడ స్వయంవరం ఏర్పాటు చేయడము. స్వయంవరంలో రాముడు పరమ శివుడి ధనుసును చూడాలనేటువంటి కుతూహలంతో ఉండడము, దాన్ని దాన్ని తీసుకురావడానికి కూడా చెప్తారు. ఇక్కడ వర్ణంలో ఉంటుంది. 500 మంది దృఢకాయులు ఒక పెద్ద పెట్టెలో ఉంచిన 8 చక్రాల బండిలో ఆ మహోత్తరమైనటువంటి ధనుసును తీసుకొచ్చారని చెప్తారు. సో ఆ ధనుసుని ఆయన విరవడము, తదుపరి ఆ సీతారాముల వివాహం జరుగుతూ ఉంటుంది. తదుపరి సంఘటనగా మనం చూసినట్లయితే ఇక పరశురాముడి ఘట్టం ఒకటి ఉంటుంది మనకి. ఈ బాలకాండలో ఉండేటువంటిది మరొక ఘట్టము పరశురాముని ఘట్టం. సో ఆ వేడుకలన్నీ ముగిసి, వివాహం జరిగిన తర్వాత వేడుకలన్నింటినీ ముగిసి వాళ్ళంతా తిరిగి వస్తూ ఉన్నటువంటి సందర్భంలో అయోధ్యకు తిరిగి వస్తుండగా భయగ్రస్తమైనటువంటి అసంఖ్యాకమైనటువంటి పక్షులు కీచుకీచుమంటూ అరుస్తూ తల మీదుగా ఎగురుతున్నటువంటి దుశ్శకునం దశరథ మహారాజు చూశాడని చెప్పారు. అదే సమయంలో తన దారిలో ఒక జింక ఎడమ నుండి కుడివైపు పోతున్నటువంటి శుభశకునం కూడా ఆయనకు కనిపించింది అని చెప్తుంటారు. సో అలా చూస్తూ ఉన్నటువంటి సందర్భంలో ఆయన చెప్తారు, అంతలోనే అకస్మాత్తుగా విఖ్యాతుడైనటువంటి భయంకరుడైనటువంటి యోధుడు పరశురాముడు జడలు కట్టినటువంటి శిరలతో కుడిభుజం మీద ఒక గండ్రగొడ్డలితో ఎడంభుజాన వేలాడుతున్నటువంటి ధనస్సుతో ఒక శక్తివంతమైనటువంటి శరాన్ని చేబూని అక్కడ ప్రత్యక్షమైనటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో ఇక పరశురాముడి గురించి చెప్తే మనకి చాలా అది వేరు చెప్పొచ్చు. గతంలో 21 మారు క్షత్రియ వంశాన్ని సంహరించిన మీదట ఇక కోపానికి వశుడు కానని శపథం పూని తపస్సాధనాలు ఆచరించడంలో నిమగ్నుడై ఉండిపోయినటువంటి పరశురాముడు ఇలాంటి ఉగ్ర రూపంలో ఉండడం చూసినటువంటి ఋషులు, ఎందుకంటే ఆయన ఉగ్రుడే, కానీ ఎప్పుడైతే 21 సార్లు అలా చేశాడో తదుపరి ఉగ్ర రూపంలో ఉండనని మాటిస్తాడు. అటువంటి వాడు మళ్ళీ ఇప్పుడు ఇలా ఉగ్ర రూపంలో ఉండడానికి చూసినటువంటి ఋషులంతా కూడా ఆశ్చర్యపోతారట. ఆయన కోపానికి కారణం ఏమైంది ఉంటుందని ఋషులు అనుకుంటూ ఉండగానే ఆ జమదగ్ని కుమారుడైనటువంటి పరశురాముడు శ్రీరాముడిని ఉద్దేశించి అంటాడట, నీవు పరమశివుడి ధనుసుని విరిచి వీరోచిత కార్యం చేశావనటంలో సందేహం లేదు, కానీ నా దగ్గర అంతకంటే గొప్పదైన విష్ణుమూర్తి యొక్క ధనుసు ఉంది. నీవు గొప్ప మనగాడివి అనుకున్నట్లయితే ఇదిగో ఈ ధనుసును తీసుకొని నారి సంధించు, దీనిని పూని నీవు బాణాన్ని పూర్తిగా ఎక్కుపెట్టగలిగితే నాతో పోరాడడానికి అర్హుడమైన వ్యక్తివని గుర్తిస్తాను అని అన్నాడు అని చెప్తుంటారు. అలా పరశురాముడు విసిరినటువంటి సవాలు విన్నటువంటి దశరథ మహారాజు పుత్రుణ్ణి కోల్పోవలసి వస్తుందేమో అనేటువంటి భయంతో, ఎందుకంటే క్షత్రియులను దహనం ఖండించినటువంటి వాడు కదా, అందుకే భయం ఇక్కడ దశరథ మహారాజు. సో ఎంతో భయంతో వణుకుతున్నటువంటి కంఠంతో ఆయన ఆ మహారాజు అంటాడట, ఓ ఋషీశ్వర పరశురామ, నీ ఆగ్రహాన్ని విడిచిపెట్టు, ఇక పోరాటాన్ని వదిలివేస్తానని నీవు శపథాన్ని ఒకసారి గుర్తు చేసుకో. నీవి భూమినంతటినీ కశ్యపుకు దానం చేసి
తపశ్చర్య నిమిత్తము మహేంద్ర పర్వతానికి వెళ్ళిపోయావు కదా అని అంటాడు. సో అయినా ఆ దశరథుడు పాటలేవి పట్టించుకోకుండా ఆ పరశురాముడు రాముడితో ఆ పరమశివుడు ధనుసును మహావిష్ణువు ధనుసుని రెండింటిని విశ్వకర్మయ్య రూపొందించాడు. వాటిలో ఒక దాన్ని ఆ త్రిపురాసుర సంహారం నిమిత్తము పరమశివుడికి ఇవ్వడం జరిగింది అని ఆ పరమశివుడు దాని గురించి అలా దీని గురించి చెప్పడము. చివరికి రాముని యొక్క పరతత్వాన్ని అంగీకరించడము పరశురాముడికి జరుగుతూ ఉంటుంది. సో అక్కడ ఆ దేవతలందరూ కూడా సంతోషించడము, రాముణ్ణి ఆ శరప్రయోగాన్ని వీక్షించినటువంటి దేవతలు దేవర్షులు ఆకాశం నుండి గమనించి ఆ పరశురాముణ్ణి అప్పటికే రాముడు నిర్వీర్ణిగా చేయడం, ఇవన్నీ చూసినటువంటి వాళ్ళంతా ఆనందించడం. సో అందరూ కూడా సంతోషించడము, తిరిగి వాళ్ళందరూ ఆ అయోధ్య నగరానికి రావడం, ఆ సీతారాములతో కలిసి అక్కడికి రావడము, వాళ్ళు పరస్పరంగా అన్యోన్యమైనటువంటి జీవితాన్ని గడుపుతూ ఉన్నటువంటి సంఘటనగా ఈ బాలకాండ మనకి ముగుస్తుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి ఇచ్చారు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.